왜? 아니야 괜찮아. 아니. 잠깐만요. 이제 권성준. 갤벌 탔어요. 갤벌 탔어요. 아니. 많이 탔네. 근데 얼굴에 보면 자전거 탄 거는 먹어줘야 될 텐데요. 설탕 탔어. 탔어? 설탕 저 설탕이에요? 아 옆에 계란말이 탈 때 야물리로 갔다가 자기네 설탕을 태워 먹었대요. 그러니까 남 놀리면 안 돼. 설탕을 저렇게 많이 써도 됩니까, 손정원 셰프?